พี่ พี่น้อง พี่ พี่ กระเทียมป่า พุ้น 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 พี่น้อง มาแล้ว มาแล้ว กระเทียมป่ามาแล้ว กระเทียมป่า 2021 เวล ยูเค จ้ะพี่น้อง สวัสดีจ้า พี่น้องป้องปายสุผู้สุคน มื้อนี้แม่นิดกะมาหน้าฤดูกระเทียมป่าพี่น้อง เดือนมีนา ประมาณต้นเดือนมีนา กระเทียมป่าอยู่ของยูเคหรือประเทศเวลส์เนี่ย กำลังเริ่มแตกแล้วจ้ะพี่น้อง เริ่มตุปุติปิ กำลังอ่อนๆ กำลังแซ่บพี่น้อง แต่ถ้าใหญ่กว่านี้ก็จะดีกว่า ตามมาเบิ่งนำกันจ้ะพี่น้อง พุ้นๆ เขียวๆ อยู่น่ะพี่น้อง เขียวๆ เต็มป่าเลยพี่น้อง ตามมาเก็บนำแม่นิดจ้ะ แม่นิดพาเก็บ นี่พี่น้อง อุ๊บ พี่ พี่ ป่ากระเทียมป่ากำลังออก นี่ช่วงต้นเดือนมีนา ต้นเดือนมีนาเด้อพี่น้อง กำลังออก ประมาณกลางเดือนก็สิใหญ่กว่านี้จักหน่อยพี่น้อง มาเก็บนำกัน นี่ นี่พี่น้อง นี่ กำลังแตกอ่อนด้วยสวยพี่น้อง สาเหตุที่เลือกมาป่านี่ก็เพราะว่ามันใกล้ดีพี่น้อง บ่ต้องย่างข้ามเขา จอดรถปุ๊บก็มาถึงเลย บ่คือป่าอื่น ป่าอื่นแม่นิดต้องย่างขึ้นเขา ป่านี่ใกล้ดี นี่ นี่ นี่จ้า นี่ ดอกกำลังโผล่นิดนึงพี่น้อง นี่ นี่วิธีเก็บพี่น้อง เฮาก็เคลียร์ขี้หิน ขี้หญ้า ขี้ใบไม้ออกพี่น้อง แล้วเฮาก็ตัด นี่ จับตรงต้น มันก็จะได้บ่มีทั้งหญ้า ทั้งอันใบไม้มานำ เอา คือมีคนมาอันจอดรถมอไซค์เบิ่ง นี่พี่น้อง เฮาก็เคลียร์ เคลียร์ เคลียร์ นี่ นี่ แล้วก็เอามีด แล้วจะไปล้างอีกเทื่อนึง นี่ นี่ เวลาเก็บก็พยายามทำความสะอาด เคลียร์ใบไม้ใบไรออกไปในโตนำพี่น้อง ยามล้างมันก็สิได้สบายนี่ ยามเฮาล้างมันก็สิได้ล้างแบบสบายสบาย บ่ต้องขี้เหงื่อขี้หยัง มันก็ออกไปแล้วเนาะ นี่ นี่ พี่น้อง ตอนนี้หัวแต่โผล่มาเด้อพี่น้อง บ่ทันงามปานใดพี่น้อง เดี๋ยวอีกกลางเดือนนี่ ตามมาเบิ่งนำกัน แฮ่งสิว้าวกว่านี้พี่น้อง ป่านี่ นี่ เนี่ย เคลียร์ เคลียร์ใบไม้ใบหยังออก มันบ่พี่น้องนี่ นี่ เฮาก็จับแต่ต้นที่เฮาสิจับ เพราะเฮาอันนี้มาแล้ว เฮาก็มีดเคลียร์ไป เคลียร์เอาอันสิ่งอันที่เฮาบ่ต้องการออกเนาะพี่น้อง มันก็สบายกับการเวลาเฮาอันไปล้างอยู่บ้าน มันก็สบายง่าย บางคนหลกเอา หลกเอาโลด พอกลับฮอดบ้านขี้คร้านก็มี แม่นบ่พี่น้อง นี่ เทคนิคของแม่นิด นี่ เฮาก็เคลียร์ออก แล้วเฮาก็จับเอาต้นที่ใหญ่กว่าหมู่ที่เฮาสิเอา เพราะว่าช่วงนี้กำลังอันแตกออกมาพี่น้อง น้อยๆก็ยังมีอยู่ นี่ นี่พี่น้อง เทคนิคเก็บกระเทียมป่าง่ายๆ นี่ นี่เห็นบ่ นี่ นี่ เฮาก็เคลียร์ นี่ นี่ แล้วเฮาก็สลัด สลัดใบออก โอ้ย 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 นี่ดอกดิ ต้นนี้ออกดอกแล้ว กล้องเอียงบ่ ตัวแฟนว่าออกมาซื้อขนมปังกับนมเด้นี่พี่น้อง ก็เลยมาเบิ่งป่ากระเทียมนำ เห็นหลายช่องเพิ่นไปเก็บกันนะ ก็เลยว่า โอ้ ทั้งที่ออกยังน้อ ก็เลยมาส่องเบิ่ง ก็เลยสิบ่เก็บหลายดอกพี่น้อง เก็บไปพอกินเท่านั้นล่ะ เวลาหน่อย ตัวแฟนว่ามาเก็บ ว่ามาซื้อนม นี่ พี่น้อง สะบัดบัดหญ้าออกพี่น้องนี่ กระเทียมป่า 2022 กำลังแตกตุปุติปิเลย เพิ่งแตกพี่น้องเอ้ย กินสดๆ กับตำบักหุ่งแซ่บๆ นี่ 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 เขย่า นี่ นี่ จุ่มนี่แฮงอวบนี่ อวบๆ เก็บเต็มกะต่าน้อยนี่ก็กลับแล้ว นี่ นี่ กอนี่ พี่น้อง ปาด เดี๋ยวมาเบิ่งก่อน พี่ หยุมเอา หยุมเอาเลย นี่ แล้วเราจะมาสลัดออกทีเดียวพี่น้อง นี่ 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 จะได้ล้างได้ เก็บง่ายๆ แล้วก็ล้างได้ง่าย เคลียร์ขี้หญ้าออกนี่ จ้าพี่น้อง คลิปนี้แม่นิดก็ขอไปก่อนเด้อพี่น้อง ได้พอประมาณแล้วพี่น้อง ได้เกือบเต็มกะต่าน้อยแล้ว แม่นิดก็ขอไปก่อน เพราะว่าบอกแฟนว่ามาซื้อนมกับขนมปัง แต่ก็เลยแวะมาเบิ่งซื่อๆ พี่น้อง ก็เลยแวะมาเบิ่ง ก็ได้ส่ำนี้อะพี่น้อง เอาไปลวก เอาไปผัดจิ้มแจ่ว กินกับตำบักหุ่งก็แซ่บ ใส่ตำบักหุ่งแฮงแซ่บพี่น้อง เนี่ยพี่น้อง เนี่ย กระเทียมป่า หอม จะช่วง คิดว่าประมาณอีกจักกลางๆ หรือไปปลายเดือนอาจจะใหญ่กว่านี้ เพราะว่าก็ตอนนี้กำลังต้นส่ำนี้ แต่ว่าดอกออกเลยเด้พี่น้อง เห็นปะ ดอกแทงออกแล้วเนี่ย แต่ใบยังน้อย แล้วก็อีกหลายๆ ที่ว่าเขาบ่ทันได้พ่น เพิ่งจะออกมานิดๆ น่ะนะพี่น้อง มันก็เลยยังบ่ว้าวอลังการปานใด แต่ก็ได้ให้มีให้ได้เก็บได้กินอยู่พี่น้อง พี่น้อง คลิปนี้แม่นิดก็ขอไปก่อนเด้อ เดี๋ยวสิไปเก็บต่อให้มันเพิ่มได้เต็มกะต่าพี่น้อง แต่ว่าแม่นิดปิดคลิปไว้แค่นี้ล่ะ เก็บให้เบิ่งแค่นี้ แต่ว่าสิบอกฮู้ว่าเต็มเลย เต็มป่าบริเวณนี้เลยเนาะพี่น้อง เบิ่งแล้วก็ขอให้กดไลค์ กดแชร์ กดซับสไครบ์ กดกระดิ่งติ๊งติ๊งให้แม่นิดนำเด้อพี่น้องจ๋า จะได้บ่พลาดคลิปหน้าต่อไปเด้อ เบิ่งแล้วก็ขอให้มีความสุขความเจริญเด้อพี่น้อง ร่ำรวยตลอดปี โชคดีตลอดไปจ้าพี่น้อง อย่าเจ็บอย่าจนเด้อพี่น้อง สวัสดีจ้า บ๊ายบาย ไปก่อนจ้า ไปกลับบ้านพี่น้อง เดี๋ยวไปเก็บต่อให้เต็มตา แม่นิดก็สิกลับแล้ว แค่ปิดคลิปไว้แค่นี้ล่ะพี่น้อง บ๊ายบาย บ๊ายบาย So far as the echo, where do we start? You can learn to discover a million stars. Here in the shadows, I know you're scared. Take my hand, together we'll make a stand. We've got to fight.